th makes two sounds, da and ta. ఓకేనా? హార్డ్ th సౌండ్ వచ్చినప్పుడు మనకి ఏమొస్తుంది? దా వస్తుంది. సాఫ్ట్ th సౌండ్స్ వచ్చినప్పుడు మనకి ఏమొస్తుంది? తా వస్తుంది. ఫర్ ఎగ్జాంపుల్ దట్, దెన్, దోస్. ఇది మనకి రీడ్ చేస్తుంటే వైబ్రేట్ అవుతుంది అనమాట. ఓకేనా? తా, తాకి ఎగ్జాంపుల్స్ ఏంటి? థిన్, త్రీ, థిక్. చాలా సాఫ్ట్గా మనం రీడ్ చేయగలం. ఇదే హార్డ్ అండ్ సాఫ్ట్ th సౌండ్స్.